met you in the morning, summertime. The skies were warm and golden, mid-July. I dove into the blue in your eyes. I'm holding on to you, yeah. All of the nights in my room were lonely, and all that I wanted was you to hold me. I lay here and talk to the moon. She told me I should never let you go. Close your eyes, stay the night. I keep falling by your side. Watch the tides hold me, darling. Hi my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. আশা করাম সকল ভালা আছইন, আলহামদুলিল্লাহ আমরা ভালা আছি। আপনার লগে অনেক স্পেশাল একটা দিনর ভ্লগ শেয়ার করাত আইছি, আশা করাম ভালা লাগবো। আর ইয়েস, আপনারা দেখিয়া অলরেডি বুঝিলাইছইন কুন ভ্লগ অইতো পারে। আমরা এখন আছি London city of tower bridge, অর্থাৎ লন্ডনর প্রাণকেন্দ্র বা অনেক বেশি জনপ্রিয় বা সবচাইতে বেশি জনপ্রিয় স্থান টাওয়ার ব্রিজ। আর ইটা দেখার লাগি অনেক স্বপ্ন দেখছিলাম, লাইক ছোট্টবেলা থাকি। আইজ আমার স্বপ্নটা পূরণ অইছে। তো দেখতে দেখতে লন্ডনর লাইফও প্রায় 7 বছর প্লাস ওলাখান দেখা যায় গেছেগি। তো 7 বছরর মধ্যে অনেকবার প্ল্যান করছিলাম টাওয়ার ব্রিজ দেখাত আইমু। আর আপনারা তো সবাই জানইন, আমরা বার্মিংহাম থাকি আইতে অইলে হুটহাট আওয়া যায় না, প্লাস আইলে অনেক প্ল্যান প্রোগ্রাম করা লাগে। আর অনেকবার আইলেও দেখা গেছে যে সময় করিয়া করতে পারছি না, দেখতে পারছি না, গেছিগি, and then blah blah blah, অনেক কিছু মিলিয়ে আর কি দেখা অইছে না। যাই হোক, আজকে আপনারারে লই আইছি টাওয়ার ব্রিজ দেখাত। আশা করাম সবাই আমার লগে এনজয় করবা। আর আমিও আসলে অনেক বেশি খুশি, কারণ অইছে গিয়া এইরকম একটা স্থানো আওয়ার লাগি অনেকেই স্বপ্ন দেখইন, আবার অনেকের স্বপ্ন পূরণর মাঝে আমারও স্বপ্ন আজকে পূরণ অইছে। কারণ প্রত্যেক দিন এই লন্ডন ব্রিজও নতুন নতুন অনেক টুরিস্ট অকল আইন, লাইক আমিও সেম তারার মতো। তো নতুন first time feelings, আলাদা একটা অনুভূতি। তো আমরা মাত্র লন্ডনর যে টাওয়ার ব্রিজটা পাস দিলাম, ও মাথা থাকি হো মাথাত আইছি। সো ওখানো গাড়ি পার্কিং করি আমরা গাড়ি থাকি নামি যাইমু। আলিশার আব্বুর ফ্রেন্ড তাইন গেছইন গি, এখন আমরা একলা একলা সারাটা টাওয়ার ব্রিজ ঘুরমু, অনেক সুন্দর সুন্দর ভিউজগুলা আপনারার লগে শেয়ার করমু। তো আপনারা সবাই অনেকে জানইন টাওয়ার ব্রিজ সম্পর্কে অনেক হিস্টোরি আছে, ইতিহাস আছে। তার মাঝে সবচাইতে মজার ঘটনা অইছে গিয়া ইখানোর সব কিছু তারা এত সুন্দর করি ইতিহাসগুলা সংরক্ষণ করি রাখছে, আপনারা দেখলে অবাক অইবা। তো যত সামনেদি যাইমু আপনারারে সুন্দর সুন্দর অনেক জিনিসগুলা দেখাইমু। উপর থাকি নিচ দেখতে কিরকম লাগে, নিচে থাকি ব্রিজ দেখতে কিলা লাগে, অ্যান্ড ব্রিজর আশেপাশের ভিউজ, মানুষ কিলা আটা চলা কররা, মানুষর অনুভূতিগুলা অনেক সুন্দর। মানষে টিকটক কররা, ভিডিও কররা, আর তো মানে কিতা কইতাম, অনেক আনন্দ কররা যারা স্পেশালি আমার মতো নতুন আইছইন। আর অনেকে আছইন যারা তো লন্ডন থাকইন, তারার কাছে ইটা তেমন কিচ্ছু না, প্রতিদিন হয়তো বা একবার দেখইন, বা অনেকে tower bridge pass দিয়া অনেক জায়গাত প্রতিদিন হয়তো যাওয়া আওয়া করইন, বাস চলাচল করে, গাড়ি চলাচল করে, অনেক সুন্দর মানুষে দেখরা একটা অনুভূতি লইয়া, প্রত্যেকটা মানুষের যে আলাদা আলাদা ফিলিংস লইয়া ব্রিজর মাঝেদি যাইরা, আসলে অনেক ভালা লাগার মতো অনেক বিষয় আছে। তো আমরা মানুষ আসলে অনেক সুন্দর সুন্দর জিনিসগুলা যে সময় প্রথমবার দেখি, আমরার মাঝে একটা ফিল আয়, আকর্ষণ দেখা দেয়। উপরেদি এখন বিমান যার টাওয়ার ব্রিজর উপরেদি। এখন আচ্ছা, একটা হিস্টোরি কইলাই, আপনারা যারা জানইন তারা তো জানইন, আর যারা জানইন না তারার উদ্দেশ্যে। তো আমরা অনো আটি আটি যাইরাম, ও দেখবায় অনোর মাঝে আছে, বোর্ডর মাঝে লেখা City of London, City of London Tower Bridge। তো টাওয়ার ব্রিজর সাইডেদি বড় বড় বিল্ডিং, প্লাস অইছে গিয়া ই যে টাওয়ার ব্রিজর উপরেদি উঠা যায়, অনো উপরে উঠার রাস্তা আছে, টিকিট করা লাগে, প্লাস অনোর মাঝে মিউজিয়াম আছে, তারার হিস্টোরিগুলা কিলান, কত সালে বানানি অইছে, কতজন মানষে বানাইছইন, কতটা মানে ব্যর্থতা, সফলতা, সব কিছু A to Z and কিলা ইতা কি ই ব্রিজটা বানানির একবারে জিনিসপত্র, মেশিন, অ্যান্ড সবচেয়ে মজার ঘটনা অইছে গিয়া ওই যে নদী, নদীর মাঝখানে দি বড় বড় জাহাজ যে সময় যায়, ও সময় যে ব্রিজটা খুলে। তো দুর্ভাগ্যবশত আমরার ই সময়টা অইছে না, মানে সরাসরি দেখা অইছে না। হয়তো আমরা দেখছি টিভি বা অলান ব্লগও অনেকের। সো এখন যদি যাইতা অনেক খুশি অইলাম অনে, বাট এখন গেছে না। ওই যে উপরে দুইটা দেখতা পাররানি, একটা লম্বা করি গেছে ব্রিজ থাকি, এক ব্রিজ থাকি আরো, মানে একটা পিলার থাকি আরোটা পিলারও লাগছে। আচ্ছা, যদি ভুল অয় ক্ষমা সুন্দর দৃষ্টিতে দেখবা। অনর মাঝে ও যে উপরর যে, মানে একবারে উপরেদি কিতা কইতাম, লম্বা অইয়া যে গেছে একটা লাইক ব্রিজর মতো, অনর মাঝে আটা যায়, দেখা যায়, ওখান থাকি নিচর ভিউজগুলা দেখা যায়। এন্ড অনর ভিতরে মিউজিয়াম আছে, ইঞ্জিন ঘর আছে, সব কিছু আছে। তো আমরা দেখমু, সময় করি পারিনি। তো ইনোর মাঝে সবচেয়ে মজার ঘটনা অইছে গিয়া আলিশা আর জিবরান, তারা কুনুখানো আইয়া হারলে ফার্স্ট টাইম, তারা মানে জানি না অনেক এনজয় করে, বাট টাওয়ার ব্রিজও আইয়া জিবরানে একটু দেখে, তেমন কিছু করে না, কিন্তু আলিশা তাই মানে তাইর ভালা লাগে না নিচে যাইতাগি, ই সাইড এরিয়াত তাইর ভালা লাগে না। সো তাইরে লইয়া নিচে যাইবার লাগি তাই কান্নাকাটি করে, তো কইলাম, "আমরা একটু দেখি, দেন পরে যাইমুনে।" অনো আছে টুরিস্ট বাস, মানে বাসও বইয়া যে দেখার আলাদা একটা মজা। সো আমরা আজকে বাসও চড়মু, কিন্তু কেনে বাস না চড়িয়া যাইতাম নায়। আমার অনেক স্বপ্ন লন্ডন আইয়া বাস চড়তাম। ও যে নদীটা দেখার, মানে আমি স্ক্রিনও আপনারা দেখরা কতটা মানে অনুভূতি অর বুঝতা পাররাম না, কিন্তু সরাসরি অসাধারণ, স্বচোখে দেখার আলাদা একটা আনন্দ অনুভূতি, যে বাতাসটা ফিল করার মতো অনেক সুন্দর। লাইক আসলে মানুষর জীবনর অনেক অনেক স্বপ্ন যে সময় পূরণ অয় অনেক ভালা লাগে। সো আমার অনেক দিনর স্বপ্ন পূরণ অইছে, প্লাস আজকে আমার বার্থডে, আমি অনেক খুশি। জন্মদিনটা, এই বছরের জন্মদিনটা tower bridge and একটু পরে আমরা লন্ডন আইও দেখাত যাইমু। তো লন্ডন আই দেখার আগে আমরা একটু টাওয়ার ব্রিজর সারা ঘুরমু। তো এখনো পর্যন্ত আমরা সে ব্রিজর উপরে আছি, ব্রিজর নিচে যাইমু। ব্রিজর নিচে যাইবার আগে দেখো আলিশায় কান্দের, তাই যাইতোগি, তাই আর 1 সেকেন্ড ওইখানো উবাইতো না। তো আমরা জাস্ট একটু কিরিমিরি খাইয়া কই একটু তাও পিকচার তুলিলাই, আইলে আসলে মানে কিতা কইন নানি মানষে একটা যে, তাইরে আমি শান্তি করতা পাররাম না, কইরাম, "কান্দিও না প্লিজ, কান্দিও না।" তারপরে তাই কান্দের, তাই নিচে যাইতোগি, আইসক্রিমর গাড়ি দেখছইন, আইসক্রিম খাইতা। So ice cream খাওয়াত যাইমু আমরা একটু পরে নামিয়া। আলিশার আব্বু পিকচার তুলরা, আমি পিকচার তুলরাম এন্ড ভিডিও কররাম একলগে দুইওটা। আর প্রত্যেকটা মানুষে ওখানো উবাই উবাইয়া পিকচার তুলরা। সাইডের যে বড় বড় বিল্ডিংগুলা দেখরানি অনেক সুন্দর আসলে। আর ওটা বিল্ডিং থাকি টাওয়ার ব্রিজ দেখা যায়, হোটেল বেশিরভাগ ই এরিয়ার মাঝে। হোটেলো মানুষ আইন, টুরিস্টরা থাকইন, এন্ড বাইরার দৃশ্যটা দেখইন, উপভোগ করইন। আসলে অনেক মজা লাগে লাইফটা যদি এনজয় করা যায়। প্রত্যেকটা সিচুয়েশনও আমরা এনজয় করার ট্রাই করি, যেহেতু আমরা তিনটা বাচ্চা, আমরা কুনুখানো বারাইলে আমার আর আলিশার আব্বুর দায়িত্ব থাকে বেশি। তো তাইন যে সময় একটা কাজ করইন, তারারে আমি লুক আফটার করি, আমি কিছু একটা করলে তাইন লুক আফটার করইন। আর আমরা আমরার মতো করি খুশি বাসি করিয়া সময়টা পার করিলাই। আসলে আলহামদুলিল্লাহ, ই সময়টা বেশি দিন থাকতো না, এক সময় মিস করমু, কিন্তু বাচ্চাইন্তর যে অনেক আবদার থাকে, আলিশার অনেক ইচ্ছা আছিল টাওয়ার ব্রিজ দেখার, তাই ও বুঝর মাঝে মানে একটু তো এখন বুঝ অইছে থুড়া থুড়া। তো এনজয় করবা, আমরা এখন আপনারারে এক ঝলকে সারাটা London tower bridge দেখাইমু, যতটুকু আমরা ঘুরছি। আশা করাম ভালা লাগবো, সবাই দেখবা, এনজয় করবা। ওই যে আমরা নিচেদি নামি আইছি, এন্ড সামনে আইসক্রিম, ও আইসক্রিমর লাগি অত অত কান্দন কান্দিছে, তাই নিচে ইনো উবাইতো না। সো আমরা কইতে আইসক্রিম লইয়া বাদে যাইমুনে উপরে, একটু শান্তি অই যাউক্কা। সো আলিশারে আইসক্রিম, জিবরানরে আইসক্রিম দেওয়াত আইছি আমরা। আর অত আস্তে আস্তে ওয়েদারও বাদ করিলার, একটু বাতাস দের বাইরা, বাতাসর লগে গুড়ি গুড়ি বৃষ্টি শুরু অই গেছে। Pound, 4.50, 1.50. This one, yes. 3.50. I want that one. Alisha, you happy now? ঠান্ডা লাগে। Look, Kanavia, where are you? Look, Kanavia. Shh, shh. ওই যে মাম্মি। See. Riding downtown with the top down. See, mommy. Sun's got everybody out now. Yeah. Riding with my girls, looking so good. Playing my song, feeling so good. Only good vibes in my blood. Yeah. All we wanna do is have a good time. I'm really loving the vibes, vibes. I'm feeling so free and alive when I'm outside. And if you're wondering why, it's the summertime. মেঘ আইছে, আমরা দৌড়িয়া দৌড়িয়া যাইরাম। জলদি আও, আলিশা, আলিশা। Come on, please. Jibran. জলদি আও, জিবরান। It's the summertime. Headed to the beach, you can meet me there. Tell me when you get there. Texting this boy with the long hair. মেঘে আমরারে অনো আনি আটকাইয়া রাখছে। যে মেঘ আইছে। মাথা পুছো, মাথা পুছো। No one is ready to go home yet. Yeah. All we wanna do is have a good time. I'm really loving the vibes, vibes. I'm feeling so free and alive when I'm outside. And if you're wondering why, it's the summertime. It's the summertime. It's the summertime. Alisha, কিতা খাইবা? What do you think? It's the summertime. I got some ice cream 'cause I'm really hungry. It's not done. আমরা টাওয়ার ব্রিজো আওয়ার পরে আটকি গেছি। মেঘ আইছে। দৌড়াদৌড়ি কররা। আর দেখো মানুষ ছাতি লইয়া আটিরা। No, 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 no. Jibran, no, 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 no. মাথাত রেইন পড়ে। মেঘ বাড়াইলা তো, মেঘ বাড়ি গেছে। ইয়া আল্লাহ, কিতা হতো মনে হয় যাইতাম কিলা? No run. Monkey. Wow. 1K। Yeah, it's almost a red flag. ওই যে ডুম আনছি। Don't touch. Alisha, you want to touch? Okay, stop, stop, লড়িও না, লড়লে পড়বা। Don't move. Okay, give, okay, come this stage. Ha ha. পড়তে না, পড়তে না। আর পড়তে না, ইনো কুলো লইতে পারতাম না, পুলিশে সবটা mobile camera. We going in car. Going in car. আর পড়তে না, this year. Now you, okay. হৌরে উঠে যাই, হৌরে উঠে গেলে। Okay, আর পড়তে না। We are finished. Look, আর পড়তে না। আর পড়তে না। Okay, not there. You cannot get it. Go. Then, done. Old London Town. London.